원래는 이제 살 안 찌기 전에는 그렇게 별로 없었는데 살찌고 이게 식습관 바뀌고 나니까 되게 주위에서 심해졌다는 소리를 되게 많이 들었거든요. 아, 심각하구나 해가지고 이거저거 찾아보다 보니까 소장님 이거 하시는 거 사이트 이제 보게 돼가지고 했거든요. 지금은 한 달 정도 된 것 같은데 많이 좋아진 것 같아요. 육안으로 보이는 건 모르겠고 이제 듣는 거는 귀로 듣는 거랑 앱으로 이렇게 확인하잖아요. 그때 느끼면 아, 내가 이게 좀 바뀌었구나라는 생각도 들고 이렇게 아침에 일어날 때 좀 들고 확실히 그전에는 이제 술 마시고 자고 코골이 심해지고 그러면 아침에 일어나면은 겨우겨우 일어나는데 지금은 일어나는 거에 대해서는 뭐 진짜 막 피곤하고 그런 건 별로 없어요. 한 사람은 장인 정신으로 만들고 있는 솔루션들입니다.